그때여 심왕후 예부상서를 또다시 부를 수 없는 이리 와라. 그 공사 거주 성명을 묻고 처자가 있나 물어보아라. 신봉사 처자 말을 듣더니만은 눈에서 눈물이 뚝뚝뚝뚝 얼어지더니만은 소명이 아뢰리다. 아뢰리다. 소명이 아뢰리다. 소명이 사옵기는 안개 도화동이 붙었고 상명은 심학교요 일중년 상화를 따르산 구경으로 상처하고 어미는 딸 자식을 방보에다 싸서 안고 이 집 저 집을 다니면서 공양자스러도 먹여 개우 길러내어 지부새가 되었는디. 교행님 출천하여 애비는을 띄운다고 남경장사 선인들께 암백석의 몸이 팔려 인당수 재수로 죽은 지가 복음 3년이요. 끝날까지 못하고 자신만 팔아먹었으니 이런 전하 목살 놈을 살려두었을 때일수 당장 목숨을 끊어주주. 심황후의 말 듣고 산호주점을 거쳐버리고 보신말로 고치는 목을 안고 아이고 아버지 신봉 깜짝 놀래. 에이 아버지라니 누구야. 아이고 나는 아들도 없고 딸도 없소. 문 안 달려있다 하나물에 빠져 죽은 지가 후금 3년인. 누가 날 달여 아버지야. 누가 날 달여 아버지라고 하여. 예 공연한 장난 말어. 아이고 아버지 여태 눈을 못 뜨셨소. 임당수 깊은 물에 빠져 죽던 정이가 살아서 여기 왔소. 아버지 눈을 따서 손녀를 봅소서. 신봉사가 이 말을 듣더니 어떨 줄을 모르는구나. 에이 성이라니 내가 죽어 천지를 들어왔느냐. 내가 아직
어디라고 살아다니면 말이냐. 햇살이면 어디 보자. 아이고 내가 눈이 있어야 내 딸을 보지. 아이고 가까워라. 어디 내 딸 좀 보자. 신봉사 두 눈을 끔적끔적 하는구나. 어디 보자. 어디 내 딸 좀 보자. 눈을